కురిసిన వానదా, పారే వరదదా, చెరువులను ఆక్రమించి హైదరాబాద్ను నిండా ముంచిన గత వలస పాలనదా? ఎవరిది బాధ్యత? చెరువులను తలపిస్తున్న హైదరాబాద్ అంటూ గాయగాయ చేస్తున్న సోయిలేని ఆంధ్రా మీడియా తొత్తి గ్యాంగ్ నిన్న ఇయ్యాల మెదడును మోకాలలో పెట్టుకుని రిపోర్టింగ్ చేస్తోంది. ఎక్కడేం పనిలేని ఈ టీఆర్పీ పిచ్చిగాళ్లు తెలుసుకోవలసిన అసలు ముచ్చట ఏంటిదంటే, హైదరాబాద్ అంటేనే చెరువులరభై, మీరందరూ వలస వచ్చి చెరువులను ఆక్రమించి చెర్లల్లా నీళ్లు బారే కాలువలల్ల ఇల్లు కట్టి ఆగం చేసిందే కాక సిగ్గుశరమిడిసి చెరువులను తలపిస్తున్న హైదరాబాద్ అంటున్నారు. మొగులుకు తూటు పడ్డది, గుట్టలు పుట్టలే మునిగినాయి. హైదరాబాద్లో రోడ్లు, లోతట్టు ప్రాంతాల్లో మస్తు నీళ్ళొచ్చినాయి, జనం ఇబ్బంది పడ్డారు. ఇవన్నీ కరెక్టే, కానీ ఈ పాపం ఎవరిది? కబ్జా కోరులైన మీ బ్యాచ్ది కాదా? 60 ఏండ్ల మీ గత పాలనది కాదా? కురిసిన వానదే పాపం, పారే వరదదే తప్పు, బాగు కోరే ప్రభుత్వానిదే తప్పు అన్నట్టు ఏంది మీ లొల్లి? అడ్డగోలు వరదకు అడ్డంగా ఇండ్లు కట్టుకొని పర్మిషన్లిచ్చిన గత పాలకులను డ్రైనేజీలు మునిగేటట్టు చెత్త ప్లాస్టిక్ను నింపే బాధ్యత మరిసిన కామన్ సెన్స్ లేనోళ్ల మీద రాయనికి మీకు మాటలు రావు. ఎందుకంటే మీ బుర్రలు రేటింగ్ బురదల మునిగిపోయినాయి. అంకెదప్పిన సెంటీమీటర్ల కొద్ది పడుతున్న వానను సైతం లెక్క చేయకుండా రాత్రి పగలు జనంలోకొచ్చి తిప్పలు పడుతున్న నాయకులు, అధికారులు తెలంగాణ సర్కారుకు సలహాలియ్యండి, సూచనలు చేయండి. ఇంకా ఏదన్నా మర్చిపోతే అధికారులను అప్రమత్తం చేయండి. కానీ ఇదేంది? 100 ఏళ్ల తర్వాత ఒక్కసారిగా వచ్చిన వరదతో ఎక్కువ మంది జనం ఇబ్బంది పడకుండా సర్కార్ కాపాడుతున్న మాట వాస్తవం మీ కళ్లకు కనిపిస్తలేదా? అది కాదా అసలు వార్త? ఈ వాన ఒక్క హైదరాబాద్లోనే పడుతున్నట్టు స్టూడియోల చుట్టే ముడ్లు తిప్పుకుంటూ తిరుగుతున్న మీడియాకు ఏపీలో ఊర్లు మునుగుతున్న సంగతి, రోడ్లు కొట్టుకుపోతున్న సంగతి వార్తా యాదికి రాదా? ఆ వార్త అక్కడ మీడియాలో రాయడానికి మీకు నోరు రాదు. ఏమైనా అల్కగా దొరికిన తెలంగాణల మకాం వెయ్యాలే, హైదరాబాద్ను ఆడిపోసుకోవాలి. ఇదేగా మీరు 60 ఏళ్ల నుంచి చేసింది, 6 ఏళ్ల నుంచి చేస్తున్నది. తెలంగాణ ఏంది, ఏపీ ఏంది? ఇంతటి వాన అమెరికాల పడ్డా కూడా రోడ్లు మునుగుతాయి, కార్లు కొట్టుకుపోతాయి, చెరువుల కింద కట్టిన ఇండ్లు, గుడిసెలు అన్నీ మునుగుతాయి. హైదరాబాద్లోనే కాదు, ఎక్కడైనా వాన దంచి కొడితే ప్రకృతి ప్రకోపానికి మానవులం ఏమీ చెయ్యలేం. ఆ క్షణం అసొంటిది. వాన వరద విజువల్స్ను చూపించి మళ్ళా టీవీలల్లా, పేపర్లల్లా వేస్తూ జనాన్ని భయపెట్టుడేంది మీ రేటింగ్ పైత్యం కాకపోతే? చెరువులను తలపించుడు కాదు, హైదరాబాద్ అంటేనే తలాబ్లతోని, అంటే చెరువులతో నిండి ఉండేది. అసొంటి చెరువులను హైదరాబాద్ నుంచి బర్బాద్ చేసింది ఎవరు? మీ తాలూకా గత పాలకులు కాదా? చెరువులల్లనే అడ్డగోలుగా ఇళ్లకు పర్మిషన్ ఇచ్చిందెవరు? నాలా కాల్వల పొంటి నీళ్లు వెళ్లే దారులల్లా ఇల్లు కట్టిండ్రు. అడ్డగోలుగా ఇల్లు కడితే వాన పడ్డప్పుడు నీళ్లు యాడికి పోవాలే? అవన్నీ రోడ్లపైకొచ్చినాయి. ఎక్కడైనా వాన పడితే 2-3 రోజులు కష్టాలుంటాయి. ఈ సంగతి హైదరాబాద్ చెర్ల కింద ఇల్లు కట్టుకున్న జనాలకే కాదు, కృష్ణానది కరకట్ట కింద ఇల్లు కట్టుకున్న చంద్రబాబు కూడా తెలుసు. కానీ మీకు మాత్రం కేవలం తెలంగాణ సర్కారును బద్నాం చేసుడే తెలుసు. తెలంగాణ సర్కారు ఏమీ చేస్తలేదు అనేటోళ్లు ఒక్కటి తెలుసుకోవాలి. 100 ఏళ్లలో ఎన్నడూ పడని వాన పడంగానే తెలంగాణ సర్కారు నిద్రపోలే. ముఖ్యమంత్రి కేసీఆర్ అప్పటికప్పుడు అధికారులతో మాట్లాడిండు. జనానికి కష్టం రాకుండా చూసుకోమని రాత్రికి రాత్రే చెప్పిండు. మంత్రి కేటీఆర్ను లేపి జనంలోకి పంపిండు. కేటీఆర్ పొద్దుగాల్నే జీహెచ్ఎంసీలో మీటింగ్ పెట్టిండు. తడుచుకుంటూనే జనంలోకి పోయిండు. జనం కష్టంలా భాగం పంచుకుండు. ప్రకృతి వైపరీత్యాన్ని అడ్డుకునేందుకు సర్కారు తరపున చేయాల్సిన అన్ని రకాల మానవ ప్రయత్నాలను వేగవంతం చేసిండు. ఇదంతా మర్చిపోయి దుష్ప్రచారాలు దేనికి? ఇంకా విలువైన సూచనలుంటే ఇచ్చుడు మర్చి ఆందోళనలో ఉన్న జనాలను ఇంకా భయపెట్టుడు మొదలుపెట్టి దుర్మార్గానికి దిగింది హైదరాబాద్లో తిష్టా వేసిన ఆంధ్ర రేటింగ్ మీడియా. గంత పెద్ద వాన పడితే 100% సమస్య పరిష్కరించడం ఏ సర్కారు వల్ల కాదు. కానీ ఇది అందరూ ఒప్పుకోవలసిన విషయమే. కానీ 100 ఏళ్ల తర్వాత వచ్చిన వరదలకు సైతం జనం ఇబ్బంది పడకుండా కాపాడింది చూడు, అది టీఆర్ఎస్ ప్రభుత్వం గొప్పతనం, ముఖ్యమంత్రి కేసీఆర్ పనితనం. ఈ సంగతి జనాలకు తెలుసు. కొన్ని మీడియాలకు, సోషల్ మీడియాలో హల్చల్ చేస్తున్న వారికి ఇంకా తెలుస్తలేదు. ఇకనైనా సోయితోని బుర్రలు ఉపయోగించి వాన కష్టాల నుంచి ఉపశమనం పొందే దిశగా వార్తలు రాయండ్రి, జనాలను పరేషాన్ చేసే దిశగా కాదు. జై తెలంగాణ, జయ హో కేసీఆర్.